వైపు ఆందోళనలు మరొక వైపు సంబరాలు. ఉదయనిధి అరెస్ట్ పై టీవీకే కార్యకర్తలు సంబరాలు చేసుకుంటూ ఉన్నారు. పెద్ద ఎత్తున రోడ్లపైకి వచ్చారు మహిళా కార్యకర్తలు. మహిళల్ని అగౌరవపరిచే వ్యాఖ్యలు చేయకూడదు అంటూ వాళ్ళంతా నినాదాలు చేస్తూ ఉన్నారు. తమిళనాడులో విజయ్ సర్కార్ ఉంది అంటూ కామెంట్ చేస్తూ ఉన్నారు. ఈ వివాదంపై జాతీయ మహిళా కమిషన్ కి కూడా టీవీకే ఫిర్యాదు చేసింది. టీవీకి చెందిన మహిళా కార్యకర్తలంతా పెద్ద ఎత్తున ప్లకార్డులు చేతబట్టుకుని నినాదాలు చేస్తున్న దృశ్యాలు చూస్తూ ఉన్నాము. మహిళల్ని అవమానించకూడదు, మహిళల్ని కించపరిచేలా వ్యాఖ్యలు చేయకూడదు అంటూ టీవీకి మహిళా కార్యకర్తలంతా ఇలా పెద్ద ఎత్తున అక్కడికి చేరుకుని వాళ్ళంతా నినాదాలు చేస్తూ ఉన్న దృశ్యాలు మనం చూస్తూ ఉన్నాం.